30% ހިއްސާ ވިއްކާލުމުން އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ބާކީ އޮތް 70%އަކީ އެއީ ސަރުކާރު ހިއްސާވާ ބައެއް. އެހެންކަމުން މިހާތަނަށް މި ރާއްޖޭގެ ކަންތައްތައް ހިނގާފަ އޮތްގޮތަށް ބަލާއިރުގަ، ތަރައްގީގެ މަޝްރޫއުތައް ސަރުކާރުން 100% ހިއްސާވެގެން ކުރަންޏާމު އެކަންތައްތައް ވަނީ ނުވެ، އެކަންތައްތައް ނުކުރެވި ލަސްވެގެން ދަނީ. އެކަން އަޅުގަނޑުމެންނަށް މިހާރުވެސް ފެނިގެން އެބަދޭ. އަޅުގަނޑު ހިތަށް އަރަނީ މި އެއާޕޯޓު ތަރައްގީ ވާނެ ބާއޭ ސަރުކާރުގެ 70% އަދިވެސް އޮވެގެން. އެހެން މި ދަންނަވަނީ ގޭން އެއާޕޯޓްސް ކޮމްޕެނީ ލިމިޓެޑާ މާލޭ އެއާޕޯޓްސް ކޮމްޕެނީ ލިމިޓެޑް، އެސްޓީއޯ އަދި ސަރުކާރު 70% އޮތީމަ. މިހެން މިކަން ވާއިރުގަ މިހާރުވެސް ލާރި ނެތިގެން، ބަޖެޓުގަ ލާރި ނެތިގެން، ނޫނިޔާމު ދައުލަތުގަ ފައިސާ ނެތިގެން މިދަނީ މުސާރަތައް ނުދެވި. ހުޅުވާލެވުނު ވަގުތުގަ ވެސް އެތަނަށް ޝައުގުވެރިވި ފަރާތްތަކުން އެކަށީގެންވާ ގޮތެއްގަ އެ މަސައްކަތް ކުރިއަށް ނުގެންދިއުމުގެ ސަބަބުން އަލުން އާ ކުންފުންޏެއް އެކުލަވާލެވުނީ. އެ ކުންފުނިން ކުރި މަސައްކަތް އަޅުގަނޑުމެންނަށް މިއަދު ފެނިގެން މިދަނީ. ދެން މިކަމުގަ އަޅުގަނޑު ހަމަ ދެކޭ ގޮތަކީ މި ސިޔާސީ ވާދަވެރިކަން ވެސް ދޫކޮށްލާފަ، އަޅުގަނޑުމެންނަށް ތަރައްގީގެ މަސައްކަތާގެން ކުރިއަށް ދެވޭނެ މަގު ހުޅުވާލެވޭނެ ގޮތަކަށް އަޅުގަނޑުމެން އެންމެންގެ ވެސް ވިސްނުން ބައްޓަން ކުރުން. ގަމާ އައްޑޫ އެއާޕޯޓުގެ އެސެޓް ވެލިއުއަކީ 76 މިލިއަން ޑޮލަރު. އިއްޒަތްތެރި ރައީސް، 76 މިލިއަން ޑޮލަރުގެ އެސެޓެއް އޮވެފަ އޭތި އިތުރަށް އިންވެސްޓް ކުރަން އެބަ ޖެހޭ އެއާޕޯޓް ތަރައްގީ ކުރުމަށްޓަކާ. އެކަމަށް ބޭނުންވޭ އެބަ 40 މިލިއަން ޑޮލަރު. މި 40 މިލިއަން ޑޮލަރު ހޯދުމަށްޓަކާ 200 މިލިއަން ރުފިޔާގެ އިކުއިޓީ އެބަ ޖެހޭ އެއްކުރަން. އެ 200 މިލިއަން ރުފިޔާ ހޯދުމަށްޓަކާ އެއިން ޝެއާ ވިއްކަން ނިންމީ. އެސްޓީއޯއިން 20 މިލިއަން ރުފިޔާ ލާންޖެހޭނެ މި ކުންފުންޏަށް، ގަމު އެއާޕޯޓުން ލާންޖެހޭނެ، މާލޭ އެއާޕޯޓްސް ކުންފުނިން ލާންޖެހޭނެ. ސަރުކާރަށް އޮންނާނީ 1% ހިއްސާ ދޭ ގޮތަށް އަޅުގަނޑުމެން ނިންމާފަ، 69% ހިއްސާ އޮންނާނީ ވިއްކާލާ ގޮތަށް. އެއިން 30% ވިއްކާލާ އެ ލިބުނީ 60 މިލިއަން ރުފިޔާ. އަނެއް 40% މިހާރު ބަދަލުކުރީ ސަރުކާރަށް. އެހެންވީމަ ސަރުކާރުން ދޭންޖެހޭނެ އެ 80 މިލިއަން ރުފިޔާ މި އެއާޕޯޓް ތަރައްގީ ކުރުމަށްޓަކާ. އަދި އަދަށް ދާންދެން ސަރުކާރުން ދޭނެ ކަމެއް ނުދޭނެ ކަމެއް އަޅުގަނޑަކަށް ނޭނގެ. އަދި އެ އެއާޕޯޓްސް ކޮމްޕެނީގެ އޮތް ހިއްސާގެ 10%ާ، އަދި އެސްޓީއޯގެ 10%ާ، އަދި ސަރުކާރުގެ އިން 40%ގެ ފައިސާ ވިއްކާލައްވާށޭ. އިންޓަރނޭޝަނަލް ޕްރޮސެސްގެ ތެރޭ އެ އައްޑުއަށް ލޯބިވަންޏާ، އައްޑޫގެ ރައްޔިތުންނަށް ހެވެން އެދެންޏާ، މިކަން ކުރަންވީއޭ ހެޔޮ ނިޔަތުގަ. އެއީ ދެފުށް ފެންނަ ސިޔާސަތެއްގެ ދަށުން ބައިނަލްއަގްވާމީ ޕްރޮސެސެއްގެ ތެރެއިން މިކަން ގޮއްސަ އައްޑޫގެ ރައްޔިތުންނަށް މިއޮތީ އަނދުނެއް އަޅުވާފަ. އިންޓަރނޭޝަނަލް އެއާޕޯޓް މީހަކަށް ޕީޕީޕީގެ ދަށުން ރަނގަޅަށް ހިންގާން ދީފިއްޔަކާ އަޅުގަނޑުމެންގެ އެއްވެސް މައްސަލައެއް ނެތް. އައްޑޫއަށް އެ ކުރަހާލި ތަސައްވަރަކީ އިއްޒަތްތެރި ރައީސް އެމްޑީޕީގެ ތަސައްވަރެއް. އަޅުގަނޑުމެން މި ދައްކަނީ ކޮންމެހެން ސާކް ސަމިޓެއްގެ ވާހަކަ އެކަންޏެއް ނޫން. އެއަށްވުރެ ހަރުދަނާ ރަނގަޅު ފަރާތަކުން ކުންފުންޏަކުން އައިސް އެކަންތައްތައް ކުރެވުމަކީ ވެސް އަޅުގަނޑުމެން މަރުހަބާ ކިޔާ ކަމެއް. އަޅުގަނޑުމެން މި ދަންނަވަނީއަކީ މި ރާއްޖޭގަ ހުރި އިންވެސްޓްމަންޓްތަކާ އަދި މި ރާއްޖެއިން އިންވެސްޓް ކުރަން ބޭނުންވާ ފަރާތްތައް އައިސް މި ރާއްޖޭގަ މަސައްކަތް ކުރެއްވުމަކީ އަޅުގަނޑުމެން ތާއީދު ކުރާ ކަމެކޭ. އެއްގޮތަކަސް އައްޑުއަތޮޅުގެ ރައްޔިތުންނަށް އައްޑުއަތޮޅުގެ ކުރިއެރުމަށް ތަރައްގީއަށް ކުރާ މަސައްކަތަކަށް އެމްޑީޕީއާ އަދި އެމްޑީޕީއަށް ނިސްބަތްވާ ޕާލަމެންޓް ގްރޫޕްގެ މެމްބަރުންނެއް ހުރަހެއް ނާޅާނެ.